자 송수건을 사랑하는 문은희 제자의 남도의 밤 식탁입니다. 남도의 밤 식탁 송수건 어느 고삭길에 자꾸만 대를 휘며 눈이 온다. 그러니 오려거든 산동을 다 넘겨서 오라. 대밭에 죽순이 촉총할 무렵에 오라. 손에 부채를 들면 너는 남도 한 양. 죽부인을 껴안고 오면 너는 남도 잔놈이란다. 대가지를 흔들고 오면 남도 무당이지. 올 때는 대도롱태를 굴리고 오너라. 그러면 남도의 어린애지. 그러니 올 때는 저 대반머리 열을 날리며 오너라. 내가 자란 다음 죽창을 질면 남도 의병. 붓을 들면 그때 너는 남도 시인이란다. 대순말해 어스름려. 저 휘어드는 저녁연기 보아라. 올해 잊힌 진양주 서로만 가라. 저기 피었구나. 시장기에 젖은 남도의 밤신탈. 낯선 거짐이 지나는지 동네에 컴컭 짓고 그새 한방름도 쌓였구나. 그러니 올 때는 남도 산천에 눈이 높고 참꽃 피면 오라. 불발기 장 아래 너와 곁두리 소반상 들고 나면 아 맵고도 지린 홍어의 맛 그처럼 밤도 깊은 남도의 식탁. 어느 고삼길에 자꾸만 대를 휘며 눈이 온다. 어느 고삼길에 자꾸만 대를 휘며 눈이 온다. 진상 Скор오기 시장에 쫄깃하며